오늘 오후 좀비 바이러스가 펴졌습니다. 연구원의 조사 결과 좀비에게 물리면 3초 후에 좀비로 변한다고 합니다. 시민들은 재빨리 대피소로 대피해 주시고요. 이 좀비 바이러스의 속도는 매우 빠릅니다. 아직 백신은 개발되지 않았고 연구원들이 백신이 1년 정도 걸릴 거라고 합니다. 최대한 밖에 나가지 마시고 밖이라면 빨리 비상식량을 사서 대피소나 집으로 가시길 바랍니다. 현재 한국에는 좀비가 7명입니다. 서두르시고 살길 기원하겠습니다. 안녕하세요. 실시간은 킨세연입니다. 우리 어떡하죠 이제? 많이 들어오시네요. 아무튼 저도 살아있다고 실시간 켰어요. 사람들이 실시간으로 생경신고 많이 하더라고요. 해피님 어떡해요? 저 무서워요. 라구야 왜 그래? 무슨 일이야? 어떡해. 아니야 괜찮을 거야. 아직 7명이야. 최현 왜 이제 들어와? 나도 물린 줄 알았잖아. 어떡해. 최현을? 예빈아. 야 이예빈 대답해. 안 물렸지? 야 얘들아 우리 흠칫하면 죽는 수가 있어. 꼭 살아남자. 제발 부모님 죽었다고 울지 말고 울음 그치고 살아남자. 무슨 소리야 라구야. 너가 예민한 건 알겠는데 우리도 죽을 수 있어. 그리고 우리 아빠도 사실 멀리 가셨어. 좀비 우글우글한 곳에. 나도 무섭고 울고 싶은데 그래봤자 달라지는 건 없어. 우리가 어떻게든 해결하자. 살아남자. 응? 괜찮아. 우리 함께 이겨내보자. 근데 채연 왜 말이 없어? 무슨 일 있는 거 아니지? 나 없으면 나 진짜 안 돼. 바보야. 좀비 있으면 어쩌려고 그래. 너 먼저 챙겨. 불안하게. 왜 또 시청자분들이 말이 없지? 방금 뭐지? 생존자님이 고마워. 오, 좋은 생각이네요. 하지만 실매하다가 바이러스 걸리면 어떡해요? 안 되잖아요. 저희 집으로 오실래요? 식량도 꽤 있고 어때요? 그러면 안전하잖아요. 저희 엄마도 허락하실 것 같네요. 호혹, 좀비 아니님님 차단할게요. 뭐야 또 벌써 6,000명이래. 그러니까 우리 빨리 대피소 가야 하는 거 아니야? 헐헐 어떡해요. 잠 못 주무시겠네요. 당연하죠. 그럼 뿌잉님, 해피님, 라구, 최현 이렇게 모이는 거예요? 그래 마음대로 해. 우리 집 2층 집이어서 살 공간은 있을 거야. 네, 저희 엄마는 저희 가족 포함 16명까지는 괜찮을 것 같아요. 그럼 최현, 최윤, 라구 언니, 해피님, 뿌잉님 그리고 더 없으시나요? 누구...